بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. السلام عليكم ورحمة الله وبركاته. އަސްރު 101ގެ އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް މަޢުލޫމާތު ދެއްވުމުގެ ގޮތުން މި ބައިވެރިވެލައްވަނީ ޝޭޚް މުޙައްމަދު ޣާލިބް. މި ޕްރޮގްރާމްގަ އަޅުމެން ވާހަކަ ދައްކާލާނީ ދުލުން ކުރެވޭ ފާފަތަކާ ބެހޭ ގޮތުން. ޝޭޚް، ފުރަތަމަ ފެއްޓުމުގެ ގޮތުން ދުލުގެ ނިޢުމަތަކީ ކިހާ ބޮޑު ނިޢުމަތެއްތޯ އަޅުމެންނަށް ލިބިފަ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. ހާއްސަކޮށް ދުލަކީ ވަރަށް ބޮޑު ނިޢުމަތެއް. އަޅުގަނޑުމެންނަށް އެ ދުލުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފައިފިއްޔާ ސުވަރުގެ ދެވެން ވެސް މަގުފަހިވާނެ ކަމެއް. ދުލުން ކުރެވޭ ފާފަތައް ޑޭންޖަރަސް ވާހެން ދުލުގެ ބޭނުން ރަނގަޅަށް ހިފައިފިއްޔާ އެގޮތް މި ހެޔޮކަން ވެސް އެހާ ބޮޑު. ރަސޫލު ޙަދީޘް ކުރައްވާފަވަނީ، "من يضمن لي ما بين لحييه ورجليه أضمن له الجنة." ތިމަން ކަލޭގެފާނަށް އެމީހެއްގެ ދުލުގެ ޔަގީންކަމާ އަދި އެމީހެއްގެ ލަދުވެތި ގުނަވަނުން ނުބައިކަމެއް ނުކުރާނެ ކަމުގެ ޔަގީންކަން ދީފި މީހަކަށް ސުވަރުގެ ވަންނާނެ ކަމުގެ ޔަގީންކަން ތިމަން ކަލޭގެފާނު ދެއްވަމޭ. އެހެން ދުލުން އޭގެ ފާފަތައް ކޮށްގެން އޭގެ ނުރައްކާތެރިކަން އެހާ ބޮޑުވާހެން ދުލުގެ ސަބަބުން މީހާ ސުވަރުގެ ވަންނުމަކީ ވެސް ހަމަ ވަރަށް ޕޮސިބަލް ކަމެއް. އެންމެ ގިނަ މީހުން ސުވަރުގެ ވެސް ވަންނަނީ، އަދި އެންމެ ގިނަ މީހުން ނަރަކަޔަށް ވެސް ވަންނަނީ ހަމަ މި ދުލުގެ ސަބަބުން. އެހެން މީ ވަރަށް މުހިންމު ކަމެއް ދުލަށް ރައްކާތެރިވުމަކީ. އެހެން ދުލުގެ ނިޢުމަތަށް ބަލާލާފިއްޔާ އޭގެ ސަބަބުން އަޅުގަނޑުމެން ސުވަރުގެ ދާން ވެސް މަގުފަހިވެދާނެ. އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ތެރެއަށް މި ވަދެވެނީ ވެސް ދުލުން ކިޔާ ދެ ކަލިމައެއްގެ ސަބަބުން. އެހެންނު؟ އެހެންވީމަ އޭގެ ވެސް ދުލުގެ މުހިންމުކަން ވަރަށް ސާފުކޮށް އެނގިގެންދޭ. އެހެންނު؟ އެހެން މި ކޮންކަހަލަ ފާފަތަކެއްތޯ އަޅުމެންނަށް ދުލުން ކުރެވޭނެ؟ ޔެސް. ދުލުން އަސްލުގަ ވަރަށް ގިނަ ފާފަތައް ކުރެވިދާނެ. ދުލުން ދައްކާ ވާހަކައަށް ވިސްނާ ނުލާ ހަމަ ރެންޑަމްކޮށް ވާހަކަ ދައްކަން ފެށުން ވެސް އޭގެ ސަބަބުން ވަރަށް ގިނަ ނުބައިތަކަށް މަގުފަހި ވެދާނެ ކަމެއް. އެހެންވީމަ، މި ދުލުން އަސްލުގަ ހެޔޮ ބަހެއް ނޫނީ ނުބުނެ ނަބީ އަސްލަމް އިރުޝާދު ދެއްވީ ވެސް އެހެންވެ. ރަސޫލު ޙަދީޘް ކުރައްވާފަވަނީ، "من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت." ﷲ އަދި އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ ހެޔޮ ބަހެއް ބުނާށޭ ނޫނީ ހަނު ހުންނާށޭ. އެހެން މާނައަކީ އޭނަ ދައްކާ ވާހަކަޔަކީ އެއީ 100% ރަނގަޅު ވާހަކައެއްކަން އޭނަ ޔަގީން ވަންޏާ އެ ވާހަކަ ދައްކާށޭ. އެހެން ނޫނިއްޔާމު ހަނު ހުންނާށޭ. އެއީ މީހަކަށް މިސާލަކަށް ދައްކާ ވާހަކަޔަކީ ގޯސް ވާހަކަޔަކަށް ވެސް ވެދާނެ، ރަނގަޅު ވާހަކަޔަކަށް ވެސް ވެދާނެ. ނޫނީ އެ ދޭތެރެ މެދުގަ ހުންނަ ނިއުޓްރަލް ދޯ ވާހަކަތަކަށް ވެސް ވެދާނެ. އެ ނިއުޓްރަލް ބައި ވެސް އެއްކޮށް ދުއްވާލާށޭ. އެ ނިއުޓްރަލް ބައި އެހާ ބޮޑަށް ވިސްނާނުލާ ވާހަކަ ދައްކަން ފައްޓާފިއްޔާ އޭގެ ތެރެއިން ލާފަ ގޮސް ނުބައި ވާހަކަ ދެއްކުނަސް ނޭނގޭނެ. އެހެންވީމަ، އެ ސިކުނޑި އޮޓޯ ޕައިލެޓަށް ލާފަ ބޭނުން ވާހަކަ ދައްކަން ފެއްޓީމަ، ނުބައި ވާހަކަތަކުގެ ތެރެއަށް ދެކެވިދާނެ. މާބޮޑު އިންޓެންޝަނެއް ނެތި ބުނާ އެއްޗެއްގެ ސަބަބުން ވެސް މީހާ ނަރަކައިގެ ތެރެއަށް ވެސް ވެއްޓެން ޖެހިދާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފައި، "إن العبد ليتكلم بالكلمة من سخط الله لا يلقي لها بالا تهوي بها في نار جهنم 70 خريفا." މީހަކު އޭނަ ދައްކާ ވާހަކައެއް މާބޮޑު ވިސްނާލުމެއް ނެތި، لا يلقي لها بالا، މާބޮޑު ވިސްނާލުމެއް ނެތި އެހާ ބޮޑު އެއްޗެއް ހިތަށް ނާރުވާ ދައްކާލާ ވާހަކަޔަކުން ކިހިނެއް މިވަނީ؟ تهوي بها في نار جهنم، އޭނަ ނަރަކައިގެ ތެރެއަށް އެއްލާލެވިގެން ދޭ. ނަރަކައިގެ ތެރެއަށް ވެއްޓިގެން ދޭ. ކިހާ މުއްދަތަކަށް، ކިހާ ވަރަކަށް؟ 70 خريفا، 70 އަހަރުގެ ރާސްތާ. އެވެދާނެ ލައިޓް އިޔާސް ކަމަށް ވެސް. والله أعلم. ކޮންމެއަކަސް އެހާ ވަރުގެ ޑިސްޓެންސެއް ބުނެލާ އެންމެ ކަލިމައެއްގެ ސަބަބުން. ވިސްނާ ވެސް ނުލާ. އަދި މީ މީގެ މުހިންމު ތަންކޮޅު. ވިސްނާ ނުލާ ބުނެލާ އެންމެ ކަލިމައެއްގެ ސަބަބުން. މީހުން ހިތަށް އަރާނެ ތިމަންނަމެން ކޮންމެހެން ގޯސް ނިޔަތެއްގަ ބުނި އެއްޗެއް ނޫނޭ މީކީ. އެކަމަކު ގޯސް ނިޔަތެއްގަ ނުބުންޏަސް އޭގެ ސަބަބުން އައިސްދާނެ ވަރަށް ނުބައި އިމްޕެކްޓެއް. އެހެން ވެއްޖެއްޔާ އެ ކަލިމައަކީ އެއީ ނުބައި ކަލިމައަކަށް ވެފަ މިއޮތީ. އެ ކަލިމަގެ ސަބަބުން އޭނަ ނަރަކައިގެ ތެރެއިން އެހާ ވަރުގެ ރާސްތާއިން އެއްލާލަން މަގުފަހިވެދާނެ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ދުލުން ކުރެވޭ ނުބައި އެއްކަމެއް އެއީ ދޫ ހަމަ އެއްކޮށް އެކި އެއްޗަށް ދޫކޮށްލުން. އެއްވެސް ވަރަކަށް ހިފެހެއްޓުމެއް ނެތި ބޭނުން ވާހަކައެއް ދައްކަން ދޫކޮށްލުން. އޭގެ ސަބަބުން މިބުނާ ކަހަލަ ކަލިމައެއް ބުނެވިދާނެ. ބުނެވިއްޖެއްޔާ އޭނަ އެހާ ވަރުގެ އުގޫބާތެއް ލިބިދާނެ އާޚިރަތުގަ. ދެން ބައެއްފަހަރު އަޅުމެންނަށް މުޖުތަމަޢު ތެރެއިން އެބަ ފެނޭ، އެއްބަޔަކު އަނެއްބަޔަކާ ވާހަކަ ދައްކަން ސަކަރާތް ޖެހުމުގެ ގޮތުން އެކި ކަހަލަ ވާހަކަތައް ދައްކާފަ. އެކަން އިސްލާހު ކުރަން މީހަކު ވާހަކަ ދައްކާނެ ބުނެ، އެ ދެން ތިމަންނަމެން މަޖާކޮށްލާ ސަކަރާތް ޖަހާލުމަށް ދެއްކި ވާހަކައެކޭ. މީ އެގޮތަށް މަޖާކޮށްލާ ސަކަރާތް ޖަހަން ދައްކާ ވާހަކަޔަކުން ވެސް ހަމަ އެމީހާއަށް މި ނަރަކަޔަށް ވަންނަން ޖެހިދާނެތޯ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް ސުތީ. މީ ނަރަކަޔަށް ވަންނަން ޖެހިދާނެ އޭނަ މާބޮޑު އިންޓެންޝަން ނެތި ދައްކާ ވާހަކަ ވެސް. ދެން އެ ޙަދީޘްގަ އަހަން. އެހެންވެގެން އަސްލު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް ޞަޙާބީ ބޭކަލުން އުފެދުނު ސުވާލެއް ހަމަ ދުލުން ދައްކާ ހަމަ ހުރިހާ ވާހަކައަކަށް ހަމަ ހިސާބު ބެއްލެވެން. އެހެންވެ ދުވަހަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޢާޛު ބުން ޖަބަލް ރަޟިޔަﷲ ޢަންހު ވެސް ޙަދީޘް ކުރައްވަނީ ދުލަށް އިޝާރާތް ކުރާފަ، "كف عليك هذا"، މިއަށް ރައްކާތެރިވާށޭ، މި ދުލަށް ރައްކާތެރިވާށޭ. ދެން މުޢާޛު ރަޟިޔަﷲ ޢަންހު ސުވާލު އުފެދުނު، އޭރު އަދި މިކަންކަން އެހާ ސާފެއް ނުވޭ. ރަސޫލު އެކަލޭގެފާނު މި ސުވާލު ކުރައްވަނީ، މި "أوإنا لمؤاخذون بما نتكلم به؟" އަހަރުމެން ދުލުން ދައްކާ ވާހަކަޔާ ވެސް އަހަރުމެންނަށް ސުވާލު ކުރެވޭނެ. އެ މަޖާކޮށްލަން ހެން ސަކަރާތް ޖަހަން އެހާ ބޮޑު އެކަހަ ނުބައި އިންޓެންޝަނެއް ނެތި އެހެން މަޖާކޮށްލަން ހެން ދައްކާ ވާހަކަ ވެސް އޭގެ ތެރޭ ހިމެނޭނެ. އެހެންވެ ހުރިހާ ކަންކަމަކާ ވެސް ހަމަ ސުވާލު ކުރެވޭނެ ހެއްޔޭ؟ އެހިނދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "فهل يكب الناس على وجوههم أو على مناخرهم إلا حصائد ألسنتهم. މީސްތަކުން މޫނުވަތަށް ދަމާފަ ނުވަތަ މީސްތަކުން މޫނުވަތަށް ދަމާފަ ގެންގޮސް ނަރަކާގެ ތެރެއިން އެއްލާލެވެނީ އެމީހުންގެ ދުލުން އެބުނި ބަސްތައް ފިޔަވާ ދެން އެހެން ކޮން ކަމަކާ ހުރެ ހެއްޔޭ؟ އެހެންވެ، އެންމެ ނުރައްކާތެރި ކަންތައް އެއީ ދޫ އެގޮތަށް މަޖަލަކަށް ވިޔަސް، މަޖަލަކަށް ހަދާގެން ވިޔަސް، އަދި ސީރިއަސް ނުވެ ހަމަ މި އޭގެ އެހާ ބޮޑު މީހަކަށް ގެއްލުން ދިނުމުގެ އިންޓެންޝަނެއް ނެތި ވިޔަސް ހަމަ ދުލުން ބޭނުންހާ ވާހަކައެއް ދެއްކުން އެއީ. އެ އަސްލުގަ ވަރަށް ސީރިއަސް ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މީހުން އެހާ ސީރިއަސްކޮށް ނުނެގި ކަމުގަ ވިޔަސް. ދެން ދުލުގެ ފާފަތަކުގެ ވާހަކަ ދައްކާއިރު، މި އެންމެ ބޮޑު އެއް ފާފައެއްގެ ތެރޭގަ ހިމެނެން ކަންނޭނގެ ޣީބަ ބުނުން ދެއްތޯ؟ ކޮބާތޯ ޣީބަ ބުނުމަކީ؟ ޔެސް. ޣީބަ ބުނުން އެ އަސްލުގަ ރަސޫލު އޭތި ޑިފައިން ކުރައްވާފަ އޮތީ. އަހަރުމެން އޭގެ ޑިފިނިޝަން ރަސޫލު ދެއްވާފަ އޮތީ. ރަސޫލު ޙަދީޘް ކުރައްވާފަ الغيبة ذكرك أخاك بما يكره. ޣީބަޔަކީ އެއީ އަޚާގެ ނުބައި ވާހަކަ. އަޚާ އޭނަ އެ ވާހަކަ ދައްކަން ހިތް ނޭދޭ ވާހަކަ އޭނާ ބެހޭގޮތުން ދެއްކުމެއް. އޭނަ އެ ވާހަކަ ދެކެވެން ބޭނުން ވާހަކަތައް ދެކެވުން އެއީ ޣީބަޔަކީ އެއީ. އެހެންވެއްޖެ މީހެއްގެ ހުރި ސިފައެއްގެ ވާހަކަ ދެއްކުން މި ވަނީ ޣީބަޔަކަށް ދެއްތޯ؟ މީހެއްގެ ހުރި ސިފައެއްގެ ވާހަކަ ޣީބައެއްގެ ގޮތުގަ ދެއްކުންތޯ ނޫނީ މީހެއްގެ ނެތް ސިފައެއް ދޮގެއްގެ ގޮތުގަ ދެއްކުންތޯ ފާފައިގެ ގޮތުން ބޮޑުވާނެ؟ ޔެސް. ފާފައިގެ ގޮތުން މި ދެކަންތަކަކީ ވެސް އެ ވަރަށް ބޮޑު ދެކަންތައް. އެ މިސާލަކަށް މީހެއްގެ ނެތް ސިފައެއްގެ ވާހަކަ ދައްކާފިޔާ ބުހުތާނެއް. ޞަޙާބީ ސުވާލު ކުރެއްވި އެކަލޭގެފާނު މި ޣީބާގެ ޑެފިނިޝަން ބަޔާން ކޮށްދެއްވި ޞަޙާބީ ސުވާލު ކުރެއްވި، أرأيت إن كان فيه ما تقول؟ أرأيت إن كان فيه ما أقول؟ ކަލޭގެފާނު ކިހިނެއްތޯ ދެކިލައްވަނީ؟ އެ މީހާގެ އަސްލަށް ވެސް ތިމަންނަ މި ބުނާ ކަންތައް ހުރެއްޖެ. ރަސޫލު ޙަދީޘް ކުރެއްވި، إن كان فيه ما تقول فقد اغتبته، وإن لم يكن فيه ما تقول فقد بهته. އޭނަ ކިބާގެ އަސްލަށް ވެސް އެ ސިފަ ހުންނަންޏާ އެއީ ޣީބައެއް. އެ ސިފަ ނެތިއްޔާމު އެއީ ބުހުތާނެއް. އެހެންވީމަ ބުހުތާނެއް ވެއްޖެ އަދި މާ ނުބައިކަން ބޮޑުވޭ. ޣީބާގެ ނުބައިކަން އަޅުގަނޑުމެންނަށް އެނގޭ ވަރަށް ބާރަށް އެހެން ޙަދީޘްތަކާ އާޔަތްތަކާ އެއްޗެހިން ވެސް. އެހެންވީމަ ޣީބައަކީ އެހާ ނުބައިކަން ބޮޑުވެގެންވާ އެއްޗެއްކަން އެނގޭ. އެއަށްވުރެން އަދި ބޮޑު އެއްޗެއް ބުހުތާނަކީ. އެހެން ބުހުތާނަކަށް ނުވީމަ އެއީ މައްސަލަޔަކަށް ނުވީކީއެއް ނޫން. މިސާލަކަށް ބުހުތާނަކީ އޭނަގެ ނެތް ވާހަކަ ދައްކާފައޭ ބޮޑު ބުހުތާނެއް ހެދުނީ. އެހެން އެއްޔެއް ނޫން ހަމައެކަނި މައްސަލަޔަކީ. ނެތް ވާހަކަ ދައްކާފައޭ އަދި މާ ނުބައި ކަމެއް. ހަމަ ވަރަށް ނުބައި ކަމެއް ޣީބައަކީ ވެސް. އޭގެ ނުބައިކަން ދަށްކަމެއް ނޫން، ނުބައިކަން ކުޑަކަމެއް ނޫން. ބޮޑެތި ފާފައިގެ ތެރެއިން ޢިލްމުވެރިން ބަޔާން ކުރާފާ ކަމެއް، ޤުރުއާނުގައި މަރުވެފަ އޮންނަ އަޚާގެ މުޅަ މަސް ނައްޓާގެން ކެއުން ގޮތުގަ ސިފަކުރާފައި ކަމެއް. މި އެކަމާ ދޭތެރޭ މީހަކު ވިސްނާލިޔަސް ފަކުރުގަންނާނެ ކަހަލަ ކަންކަމެއް ހުންނަނީ. އެހާވެސް ހަޑި މުޑުދާރު ކަމެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ސިފަކުރާފަނީ. އެހެންވީމަ ޝޭޚް، ޣީބަ ބުނުމަށްވުރެ މި ބޮޑު ފާފައެއް އޮންނާނެތޯ ދުލުން ކުރެވޭ؟ ޔެސް، މިހާރު ޣީބަ ބުނުމަށްވުރެ ވެސް އަދި މާ ޑޭންޖަރަސް ކަމެއް ނަމީމާއަކީ އެއީ. ރަސޫލު ޙަދީޘް ކުރާފަނީ، لا يدخل الجنة نمام. ނަމީމާ ބުނާ މީހެއް ސުވަރުގެ ވެސް ނުވަންނާނެ. އެހެންވީމަ އަދި ޣީބަ ބުނުމަކީ އެހާ ބޮޑު ފާފައެއް، އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ފާފައެއް. އެއަށްވުރެ ނުރައްކާތެރި ފާފައެއް މި ނަމީމާއަކީ މީ. މީހުން ވަރަށް ގިނަ ފަހަރަށް ވިސްނާނުލާ މި ބުނެވެނީ ނަމީމާ ކަން ވެސް ނޭނގި ހުރެ އޭގެ ތެރެއިން އަރާގަނެވެނީ. އެންމެ ބޮޑު އެއްކަންތައް މީހުންނަށް މި ކިހިނެއް ވޯކް ކުރާ އެއްޗެއްކަން ނޭނގުން އަސްލުގަ. އެހެންވީމަ މި ދިވެހިން ކިޔާ އުޅޭ ދެބޯޑުވުމޭ ވެސް ގޮސިޕް ކުރުން. އެހެން އިނގިރޭސިން ބުނަންޏާ. އެހެންވީމަ މި އަސްލު މި ކަމަކީ، މީތީގަ މިސާލަކަށް ބަލަންޏާ، މީހަކު އައިސް މި ނަމީމާ މި މަގުފަހި ވަނީ އެންމެ ފުރަތަމަ ޣީބަ ވެސް މަގުފަހި ވެގެން، ޣީބަ ބުނެވިގެން، އަދި އެ ގަބޫލު ވެސް ކޮށްގެން އެއަށްފަހުގަ ނަމީމާ ހަމަ މި ދަނީ ވެސް. އެހެން މިސާލަކަށް ބަލަންޏާމު، މީހަކު އައިސް އަޅުގަނޑު ކައިރީގަ މި ބުނަނީ އެނގޭ ހެއްޔޭ ޝޭޚް ޒިޔާނަކީ މިވެނި މިވެނި ކަހަލަ މީހެކޭ ދޯ. ކިޔާފަ މި އެންމެ ފުރަތަމަ މި މީހަކު މި ޣީބަ ބުނަނީ. އެހެން ވެއްޖެޔާމު، ފުރަތަމަ ސްޓެޕް އަޅުގަނޑުގެ ރެސްޕޮންސިބިލިޓީއެއް އޭނަ ވަގުތުން ވަގުތަށް ހުއްޓުވުން އެއީ. އޭނަ އެ އަންނަނީ ޣީބަޔަކާގެން އެ އަންނަނީ. އެހެން ވެއްޖެ ފާސިގެން އެ ވަގުތު އެޓްލީސްޓް އެހެން ވެއްޖެޔާމު ފާސިގަ ދައްކާ ވާހަކަޔަކާ ބެހޭގޮތުން ކަންތައް ކުރަންވީގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ ބަޔާން ކުރައްވާފަ، إن جاءكم فاسق بنبإ فتبينوا، ފާސިޤަކު ޚަބަރަކާގެން އައިއްސިޔާ ތެދު ދޮގު ބަލާފަ ނޫނީ ގަބޫލު ނުކުރާށޭ. އެހެން ނޫނީ ކިހިނެއް ވާނީ؟ أن تصيبوا قوما بجهالة فتصبحوا على ما فعلتم نادمين. އެއީ، އޭތި ގަބޫލުކޮށްފަ، އެއާ އެއްގޮތަށް އެކްޝަނެއް ނަގާގެން، ފަހުން އެކަމަށް ރިގްރެޓް ކުރަން ޖެހޭނެ ކަހަލަ ކަމެއް ވެދާނެތީ. އެހެން ފުރަތަމަ ކަންތައް އޭތި ބަލާގަނެގެން ވެސް ނުވާނެ. ދެވަނަ ކަންތައް، ޝޭޚް ޒިޔާންގެ ޣީބަ މީހަކު އަޅުގަނޑު ކައިރި ބުނެފި، އަޅުގަނޑު ޖެހޭނެ އޭތި ޝޭޚް ޒިޔާން ދިފާޢުކޮށްފަ ވާހަކަ ދައްކަން. އެ އަޅުގަނޑަށް ޝޭޚް ޒިޔާނަކީ އާންމުކޮށް ވަރަށް ރަނގަޅު މީހެއް ގޮތުގަ މި ފެންނަނީ. އެހެން ވެއްޖެޔާމު މީހަކު އައިސް ޝޭޚް ޒިޔާން މިވެނި ކަމެއް ގޯހޭ، އެވެނި އެކަހަލަ ގޮތަކަށް ވާހަކަ ދެއްކިޔަސް، އަޅުގަނޑު ޖެހޭނެ ޝޭޚް ޒިޔާން ދިފާޢުކޮށްފަ ވާހަކަ ދައްކަން. ވާހަކަ ދައްކައިފިއްޔާ، އޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހު އަޅުގަނޑު ނަރަކައިން އަޅުގަނޑުގެ މޫނު ސަލާމަތް ކުރައްވާނެ. އެ ރަސޫލު ޙަދީޘް ކުރައްވާފަ ވަނީ، من رد عن عرض أخيه بالغيب رد الله عن وجهه النار يوم القيامة. މީހަކު އޭނާގެ މުސްލިމް އަޚާގެ އޭނަ ނެތްތަނުގަ އޭނާގެ އަބުރަށް އަރާގަނެވޭ ހިނދު، އޭނާގެ އަބުރު ކަތިލެވޭ ހިނދު، އެ މިސާލަކަށް ޣީބަ މި ބުނެވެނީ މީހަކާ އަޅުގަނޑު ކައިރިން ނޫނީ އަޅުގަނޑު ހުރި މަޖިލީހެއްގަ މި ބައިވަރު މީހުން ތިބި ތަނެއްގަ ވިޔަސް ޝޭޚް ޒިޔާންގެ ނުބައި ވާހަކަ މިސާލަކަށް މި ދައްކަނީ. އެ ތެދެއްކަމެއް ދޮގެއްކަމެއް، it doesn't matter. އެ ވާހަކަ މި ދައްކަނީ. ދައްކާ ގަޑީގަ ގިނަ ފަހަރަށް މީހުން އެއަކަށް އިންކާރެއް ނުކުރާނެ. އެކަމަ އެ އަދި އަނެއްކާ އެތާގަ އިންކާރު ކުރުން އެ މަޖިލީހުގަ އެހާ ޕޮޕިއުލަރ ކަމަކަށް ވެސް ނުވާނެ. މީހާ ދެން ތިބޭ މީހުން ގިނަ ފަހަރަށް ބަލާވެސް ނުގަންނާނެ. އެކަމަކުވެސް މީހުން އަޅުގަނޑު ދެކެ ރުޅިއަޔަސް، އެ މަޖިލީހުގަ ތިބޭ މީހުން އަޅުގަނޑު ދެކެ ނެއްޓިޔަސް، އެ ތަނުން ބޭރުކޮށްލިޔަސް، އެމީހުން ދެން ފަހަރުން ކޮފީއަށް ދާއިރު އަޅުގަނޑު ނުގެންދިޔަސް، އެ ރިސްކު އަޅުގަނޑު ނަގާފަ، އަޅުގަނޑު ޝޭޚު ޒިޔާންގެ އަބުރު ދިފާޢުކޮށްފަ ވާހަކަ ދައްކައިފިއްޔާ، ޙަދީޘްގަ އޮތީ، رد الله عن وجهه النار يوم القيامة. ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބުނި ކަލިމާގެ ސަބަބުން އެ ކަލިމަ ބުނި މީހާ، މުސްލިމް އަޚާގެ އިރުޟު ދިފާޢުކޮށްދިން މީހާ، އަބުރު ދިފާޢުކޮށްދިން މީހާ، އޭނާގެ މޫނު ނަރަކައިގެ އަލިފާނުން ސަލާމަތްކޮށްދެއްވާނެ. ވަރަށް ބޮޑު ކަމެއް މީ. އެހެން އެއީ އަސްލު ކަންތައް ކުރަން ޖެހޭ ގޮތް. މިކަންކަން މިގޮތަށް ކޮށްފިއްޔާ ނަމީމާ ހާމަޔަކަށް ނުވެސް ދާނެ. އެންމެ ފުރަތަމަ ނޫންނޭ. ދެން އެކަމަކު ގިނަ ފަހަރަށް މީހުން އެކަންކަން އެހެން ނުކުރާނެ. އެހެންވީމަ ނަމީމާ ހާމަޔަށް މިދަނީ. އެންމެ ފުރަތަމަ އައިސް ވާހަކަ ދެއްކި ވެރިފައި ވެސް ނުކުރޭ، ބަލާ ވެސް ގަތި، އެ މުސްލިމް އަޚާގެ މި އަބުރުގެ ދިފާޢުގެ ވާހަކަ ވެސް ނުދައްކާ، ހަމަ އޭތި އިން ގޮތަށް ހަމަ އެއްކޮށް ހަމަ ސްވޮލޯ ކޮށްލީ. ދެން އެއަށްފަހުގަ އަނެއް ދެން ވިސްނާނެ ދޯ، އެހެން އަސްލަށް ވޭބާއޭ. ދެން ނުހުރެވިގެން ގޮއްސަ ޝޭޚު ޒިޔާން ކައިރިން އަހަނީ، އޭ ޝޭޚު ޒިޔާން، އެނގޭ ހެއްޔޭ؟ އެއްކަލަ މީހާ ކިޔާފިޔޭ މިހެން ދޯ؟ ކިޔާފަ އޭނަގެ ނަން ކިޔާފަ މި ބުނަނީ. އޭނަ ކިޔާފަ ޝޭޚު ޒިޔާނަކީ މިވެނި މިވެނި ހެން އުޅޭ މީހެކޭ، މިވެނި ނުބައިކަމެއް މިހެންނޭ، މިހެންނޭ ކިޔާފަ ޝޭޚު ޒިޔާންގެ މިވެނި އެވެނި ވާހަކަ ދައްކާފަ ހުސް ނުބައި ވާހަކަ މިހިރީ އޭގެ ތެރޭގަ. އެހެން ވެއްޖެއްޔާ، އެހާ ހިސާބުން އަޅުގަނޑަށް ކީ މި ކުރެވުނީ؟ ނަމީމާ މި ބުނެވުނީ. އެއީ، ޝޭޚު ޒިޔާންގެ ނުބައި ވާހަކަ. މީހަކު އެ ވެދާނެ ހަމަ އަޅުގަނޑު މި ދައްކަނީ އެއްވެސް އުނިއިތުރު ކުރުމެއް ނުގަނެ، ކޮމާ ކޯޅިއެއް ކުރަހައިފިޔާގެ ދޭތެރޭގަ ބަރާބަރަށް އިންނަ ގޮތަށް ހަމަ މި އޭނަ ގެނާ ވާހަކަ ހަމަ އަކުރުން އަކުރަށް ފިލިން ފިއްޔަށް މި ކިޔަނީ. އެހެން ވިޔަސް އެކަން އެގޮތަށް ކުރުން އެއީ ނަމީމާ ބުނުން. އެކަން އެގޮތަށް ކޮށްފަ އޭނަ މިހެން ވާހަކަ ދައްކާފި ކިޔާފަ އޭނަގެ ނަން ވެސް ބުނެފަ ޝޭޚު ޒިޔާން ކައިރީގެ ވާހަކަ ބުނެފިޔާ އެއީ ނަމީމާއަކީ. ކޮންމެހެން އަޅުގަނޑު އަހަން ޖެހިއްޖެއްޔާ ވެސް އޭނަގެ ނަން ނުބުނެ ކިޔާނީ މިވެނި މިވެނި ވާހަކައެއް ދެކެވޭ އަޑު އަހައިފީމޭ، އެ ތެދެއް ހެއްޔޭ؟ އޭނަގެ ނަން ނުބުނެ، އަދި އޭނަގެ ނަން ގެޓުވާ ކަހަލަ އިބާރާތެއް ވެސް ބޭނުން ނުކޮށް. ބައެއް ފަހަރު މީހުން ނަން ނުބުނާށޭ ބުނީމަ، ސިފަކޮށްދޭނެ ދެން އިތުރަށް އެހެން މީހަކު އެހެން އިޙްތިމާލެއް ނީންނަވަރު. ޔެސް. އެ ދެން އިތުރު އިޙްތިމާލެއް، އިތުރު ޕޮސިބިލިޓީއެއް ނީންނަވަރު ގެޓުވާވަރަށް ސިފަކޮށްދޭނެ. އެހެން ޖާމަ ނަން ބުނުން ކަހަލަ ކަމެއް. އެހެން ބަނީ އިސްރާއީލުން ކަން ކުރާ ކަހަލަ ގޮތަކަށް އޭރުން ކަންވާނެ. އެހެންވީމަ، ސިފަކޮށްދީގެން ނުވާނެ. އެނގޭނެހެން ހީވަންޏާ ވެސް އެ ޑިސްކްރިޕްޝަން ވެސް ގެނެސްގެން ނުވާނެ. އެހެންވީމަ، ކަމުގެ ވާހަކަ އަހަންޏާ މިބުނާ ގޮތަށް ކޮންމެހެން އަހަން ޖެހިއްޖެ ހާލަތެއްގަ ހިދާނެ. އޭނަގެ ނަން ބުނެފަ ނޫނީ އޭނަ ކަން އެނގޭނެ ގޮތަށް ސިފަކޮށްދީފަ ވިޔަސް އެ ސުވާލު ކޮށްފިއްޔާ އަސްލުގަ އަޅުގަނޑަށް ނަމީމާ މި ބުނެވެނީ. އޭގެ ސަބަބުން ކިހިނެއް ވާނީ؟ އެ އަޑުއަހާ މީހާޔާ އެންމެ ފުރަތަމަ ޣީބަ ބުނި މީހާ މި ދެމީހުން ދޭތެރޭ ކިހާ މައްސަލައެއް ޖެހޭނެ؟ ވަރަށް ބޮޑު މައްސަލަ ޖެހޭނެ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، މި ސިހުރުވެރިޔަކަށް އެއް އަހަރު ތެރޭ ފަސާދަ ނުކުރެވޭނެ ވަރަށް ނަމީމާ ބުނާ މީހާ އެންމެ ގަޑިއިރު ތެރޭ ފަސާދަ ކުރާނެ. ސިހުރުވެރިޔާ މީހުން ދޭތެރެ ޖައްސާ މައްސަލަ އުފައްދާ ކަންތައް ކުރަން އުޅެގެން އެކަހަލަ މީހަކަށް އެއް އަހަރު ދުވަސް ތެރޭގަ މީހުން ތެރޭ ދޭތެރެ ޖައްސާ މައްސަލަ މީހުން ޖެހޭ ގޮތްގޮތަށް ކަންތައް ކޮށް، މިހުރިހާ ފަސާދައެއް ނުފެތުރޭނެ ވަރަށް މި ނަމީމާ ބުނާ މީހެއް އެންމެ ގަޑިއެއް ހަރު ތެރޭ ބުނާ ކަލިމަގެ ސަބަބުން މި ކަންތައްތައް ނުބައިވެގެން ދާނެ. ދެ މުސްލިމުން ދޭތެރޭގަ ގުޅުން ކެނޑިގެން ގޮއްސަ، އެހެން ގޮއްސަ ވަރަށް ނުބައި ލެވެލްއަކަށް ގޮސްދާނެ. އިސްލާހު ކުރަން އުޅުނަސް އެ އުޅޭ މީހަކު ހަލާކުވާއިރުވެސް އިސްލާހު ނުކުރެވޭ ދަރަޖައަށް ކަންކަން ނުބައިވެގެން ގޮސްދާނެ ނަމީމާގެ ގޮތުގަ ބުނެލެވޭ އެންމެ ކަލިމަގެ ސަބަބުން. ދެން ނަމީމާ މަގުފަހި ވާން އެބައާދޭ ޣީބަ ބުނެވި މިހެން ގޮސް އޭތި ގަބޫލު ކުރެވި. ދީނުގަ އެ މަގުފަހިވާ ހުރިހާ ކަންކަމެއް ވެސް ނަހީ ކުރެވިފަ ހުރި ކަންކަން މި އަންނަނީ. އެ ކަންކަމަށް މަގުފަހި ކޮށްދިނީމަ، އެ ކަންކަން މި އެ ފަރުވާތެރި ނުވީމަ އެހާ ހިސާބު މި އަންނަނީ. އައިސް ނަމީމާ ބުނެފިއްޔާމު. ދެން ވާގޮތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރާފަ ވަނީ، لا يدخل الجنة نمام، ސުވަރުގެ ނުވަންނާނެ ނަމީމާ ބުނާ މީހެއް. އެހެން މި ވޯކް ކުރާ ގޮތް އެނގުން އެއީ މީތި ޕްރިވެންޓް ކުރުމުގެ ފުރަތަމަ ސްޓެޕް. އެހެން އެކަން ގެޓުވެފަ. ދެން އޭގެން ރައްކާތެރިވާން އުޅުނީމަ އަސްލު އޭގެން ރައްކާތެރިވެވޭނީ. ވަރަށް މަޝްހޫރު ޙަދީޘެއް، މީހުން އަޑުއަހާނެ ޙަދީޘެއް، ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހެއްގަ ދެ މަހާނަ، ދެ ގަބުރުގެ ކައިރިން ހިނގާވަޑައިން އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، إن هذان ليعذبان، މި ދެ ގަބުރަށް އެބަ ޢަޒާބު ދެވޭ. وما يعذبان بكبير، އެމީހުންނަށް އެ ޢަޒާބު ދެވެނީ އެއީ މާ ބޮޑު ކަމަކާ ހުރެ ނޫނޭ. އެމީހުން ދެކި އުޅުނު ގޮތުގަ މާ ބޮޑު ކަމެއް ކޮށްގެނެއް ނޫނޭ. އޭގެ ތެރެއިން އެއްކަމަކަށް ރަސޫލު ބަޔާން ކުރައްވާފަނީ އޭނައަކީ وكان يمشي بالنميمة. އޭނައަކީ އެއީ ނަމީމާޔާގެން މި ދެބޯޑުވަމުން ހިނގާ މީހެކޭ. މީހުން ކައިރި ވާހަކަ މި އެގޮތަށް ގެންދަން ވެގެން އެގޮތަށް ހިނގާ އުޅޭ މީހެކޭ. ދެންމެ މި ކިޔާދިން ގޮތަށް އެގޮތަށް ވާހަކަ ނަގުލު ކުރާ މީހެކޭ. އެ އަދި ތެދު ވާހަކައެއް ކަމުގަ ވެސް، ހަމަ ކަން އޮތްގޮތް ކަމުގަ ވެސް އެގޮތަށް ކަންތައް ކުރާ މީހުން. އެހެން އެ ޙަދީޘްގަ ވެސް އެހެން މީހުން އެހާ ބޮޑު ކަމެއް ކަމުގަ ބަލާގަނެއް ނޫން ކުރަނީކީ. އެކަމުގެ ސަބަބުން ކަށްވަޅުގަ ވެސް ޢަޛާބު ދެވެން އެބަ މަގުފަހިވެ އަދި އާޚިރަތުގަ ވެސް ސުވަރުގަ ވެސް ނުވަންނާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވާ ކަމެއް އެކަމަކީ. އެހެން އަސްލުގަ މީ ވަރަށް ޑޭންޖަރަސް ކަމެއް. ޣީބައަށް ވުރެ ވެސް ޑޭންޖަރަސް ކަމެއް އެކަމަކީ އެއީ. ދެކަންތަކަކީ ހަމަ އެހާ ޑޭންޖަރަސް ދެކަންތައް. އާއްމު މުޖްތަމަޢުގަ ވަރަށް އާދައިގެ ކުދިކުދި ކަންކަން ގޮތުގަ ދެކެވޭ ކަންކަން ހަގީގަތުގަ ދީނީ ނަޒަރަކުން ބަލާކަމަށް ވަންޏާ ވަރަށް ވިސްނަންޖެހޭ ވަރަށް ނުރައްކާތެރި ކަންކަން ދެއްތޯ މީ. ދެން ހަމަ އެގޮތަށް އާއްމު މުޖްތަމަޢުގަ، އަޅުމެންގެ މުޖްތަމަޢުގަ މިހާރު ފެންނަމުންދާ ކަމެއް މި ދީނުގެ ކަންކަމުގަ ޙުކުމް ބަޔާން ކުރުމުގަ އޭގެ މި ޝަރުޢީ ނައްޞުތައް ނޭނގި ވާހަކަ ދެއްކުން. މީ ކިހާވަރެއްގެ ކަމެއްތޯ؟ ޔެސް. މީ އެންމެ ނުބައި ކަންކަމުގެ ތެރެއިން އެއްކަންތައް އައްލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ދީނާ ބެހޭގޮތުން ނޭނގި ހުރެ ވާހަކަ ދެއްކުން. އެއީ މީ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާގެ މައްޗަށް ދޮގުހެދުމުގެ ގޮތުގަ އެކަލާނގެ ފޮތުގައި ސިފަކުރައްވާފައި ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފައި، وَيَوْمَ الْقِيَامَةِ تَرَى الَّذِينَ كَذَبُوا عَلَى اللَّهِ وُجُوهُهُم مُّسْوَدَّةٌ. ޤިޔާމަތްދުވަހު ފެނިގެންދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަށް ދޮގު ހެދި މީހުން އެބައިމީހުންގެ މޫނުތައް ކަޅުވެފަވާތަން. މި މީހަކަށް ހެދޭނެ އެންމެ ބޮޑު ދޮގު އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަށް ދޮގު ހެދުން. އެހެން އެކަލާނގެ މައްޗަށް ދޮގު ހެދުމަކީ އެއީ އެމީހާ އެނގިގެން ކަނޑައެޅިގެން ވަކި ވާހަކައެއް ދެއްކުމެއް ނޫން. އެކަލާނގެ ދީނުގަ މިކަން އޮތީ މިހިނޭ، ދީނީ ގޮތުން މިކަން އޮތީ މިހިނޭ ބުނާއިރުގަ އޭނައަށް ނޭނގި ހުރެ ވާހަކަ ދެއްކިޔަސް އެއީ އެކަލާނގެ މައްޗަށް ދޮގު ހެދުން ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރާފާނެ. އެހެން އެ އާޔަތުގެ ތެރެއިން އެންމެ ފުރަތަމަ ވަދެގެން ދާނެ ދީނޭ ކިޔާގެން ޢިލްމެއް ނެތި ވާހަކަ ދައްކާ މީހުން. އެހެން ދީނޭ ކިޔާގެން ގަސްތުގަ ދޮގު ހެދުން އެއީ ހަމަ އެހާ ނުބައި ކަމަކަށް ވާހެން، ދީނޭ ކިޔާގެން ޢިލްމެއް ނެތި ވާހަކަ ދެއްކުން ވެސް އެއީ ހަމަ އެހާ ނުބައި ކަމެއް. އޭނަ ނޭނގޭނެ އޭނަ ރަނގަޅަށް ދެއްކުނަސް ނުބައިކޮށް ދެއްކުނަސް. އެހެން މިކަން ދީނީ ގޮތުން އޮތީ މިހިނޭ ބުނުން އެއީ ވަރަށް ޑޭންޖަރަސް ކަމެއް. މީހަކަށް ނުބައި ކަމެއް ކުރެވުނަސް، އޭތި ދީނީ ގޮތުން ޖަސްޓިފައި ކުރަން އުޅުން އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. މީހަކަށް ނުބައި ކަމެއް ކުރެވިދާނެ. އެހެންވެއްޖެއްޔާ އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ ނުބައި ކަމެއްކަން އެޑްމިޓް ކޮށްފަ އެކަން ރަނގަޅު ކުރަން މަސައްކަތް ކުރުން. ދީނީ ގޮތުން އެ މައްސަލައެއް ނޫނޭ. މިކަން މިހެންވީމަ އެކަން ދީނީ ގޮތުން ކުރެވޭނެ، ފާފަވެރިއެއް ނުވާނެ. އެހެން ބުނެ އެކަން އޭނަގެ ކުރާ ނުބައި ކަންތައް ޖަސްޓިފައި ކުރަން އުޅެންޏާ ވަރަށް ނުރައްކާތެރި ނުބައި ކަމަކަށް އެ އަރައިގަނެވުނީ. އެކަމުގެ ނުބައިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި އެކި އާޔަތްތަކުގަ ބަޔާން ކުރައްވާފަ ކަމެއް އެއީ. ދެން ދީނުގެ ވާހަކަތައް ދައްކާއިރު، އެ ނޭނގި ހުރެ އެއްޗެއް ބުނާ މީހާ އެއް ފަހަރުގަ ބުނެވިދާނެ އެ ރަނގަޅަށް ވެސް، ދީނުގަ އޮތްގޮތަށް ވެސް. އެހެން ވިޔަސް އޭނަ ފާފަވެރިވާނެ. އެހެން ވިޔަސް އޭނަ ފާފަވެރިވާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. އެއީ އޭނަ ނޭނގި އޭނަ ބުނެވުނީ ރަނގަޅަށް ކަމެއް. އޭނަ މި ޔަހުޔާ ކާޅު ހިފާ އުސޫލުން އޭނަ ރެންޑަމްކޮށް އޭނަ ލައްވާލާފައި އޮތީ. އޭނަ ގަސްތުގަ އެނގިގެނެއް ނޫން އެ ވާހަކަ ދެއްކީކީ. އެހެން އޭނަ އެގޮތަށް ވާހަކަ ދެއްކަނިކޮށް ނުބައިކޮށް ވާހަކަ ދެއްކުނަސް ހެޔޮކަމަށް އޭނަ ވާހަކަ ދެއްކި. އެހެން ވެއްޖެޔާމު އޭނަ އަދި އޮޅިގެން ރަނގަޅަށް ވާހަކަ ދެއްކުނަސް އޭނަ ފާފަވެރިވާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. އެހެން ހަގީގަތުގަ އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ، ވަރަށް ބޮޑަށް ފަރުވާތެރިވާންޖެހޭ ކަންތައްތައް ދެއްތޯ މި ހުންނަނީ ދުލުން ވާހަކަ ދައްކާއިރު. އާ، ޔެސް، އަސްލު ވަރަށް މުހިންމު ކަންކަން މި ކަންކަމަށް ފަރުވާތެރިވުން. ދީނުގަ އަޅުގަނޑުމެން އެންމެންވެސް ދަންނަން، ދީނުގަ އަޅުގަނޑުމެން މި އެއް މުސްލިމަކު އަނެއް މުސްލިމަކު އެކީ އުޅެ، އެކަކު އަނެކަކަށް އެއްބައިވަންތަވާން އެނގިފަވެސް މިއޮތީ. އަޅުގަނޑު ވަރަށް ގިނަ ޚުތުބާތަކުގަވެސް އަޑުއަހާނެ އާޔަތެއް އެއީ، "وَاعْتَصِمُوا بِحَبْلِ اللَّهِ جَمِيعًا وَلَا تَفَرَّقُوا." ތިޔަބައިމީހުން އެންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާފަށުގަ ހިފާށޭ އަދި ބައިބައި ނުވާށޭ. މިހާރު ބައިބައި ނުވާ ވާހަކަ އަޅުގަނޑުމެން ވެސް ދައްކާނެ. އިސްލާމް ދީނުގަ ހަމައެކަނި އެންމެންވެސް އެނގޭ އަސްލުގަ ބައިބައި ނުވަންޏާމު އެންމެން އެކީ ތިބީމަކަން ވަރުގަދަވާނެ. އެއީ އެންމެންވެސް ދަންނަ ކަމެއް. އިސްލާމް ދީނުގަ އޭގެ އިތުރަށް މިއޮތީ ބައިބައި ވާން މަގުފަހިވާ ކަންކަން ނަހީ ކުރެވިފަ މިއޮތީ. އެހެންނު؟ އެހެން މި މައްސަލަޔާ، އެ މައްސަލާގެ މި އެ މަގުފަހި ވެދާނެ ކަންކަން ވެސް މިއޮތީ ނަހީ ކުރެވިފަ. މިސާލަކަށް ޣީބަ ބުނެ ނެތި މޮށުން ކަމަށް ވަންޏާ ވަރަށް ފަސޭހައިން ބައިބައި ވާނެ. އެކަންކަން އެވޮއިޑް ކޮށްފިޔާ، އެކަން އެނގި ދަސްކޮށް އެ އެވޮއިޑް ކޮށްފިއްޔާމުން އަސްލުގަ ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންގެ ތެރޭގަ ޖެހޭ މައްސަލަތައް ހައްލު ކުރެވޭނެ. ބައިބައި ވުމުން އަޅުގަނޑުމެން ސަލާމަތް ވާނެ މި ކަންކަން އަޅުގަނޑުމެންނަށް އެނގި އޭގެން ރައްކާތެރި ވެއްޖެއްޔާ. އެހެން އިސްލާމް ދީނުގަ މައްސަލަޔަކީ މިއޭ ބައިބައި ނުވާށޭ އަންގާފަ ނިންމާލުމުގެ ބަދަލުގަ ބައިބައިވާން މަގުފަހިވާ މިކަހަލަ މުހިންމު ކަންކަން ވެސް ބަޔާން ކޮށްދެވިފަ މިހިރީ. އޭރުން އޭގެން ދުރުހެލިވާން ފަސޭހަވާނެތީވެ. އެހެން ދުލުގެ މިކަހަލަ ކަންކަމަށް އަޅުގަނޑުމެން އެންމެން ވެސް ވިސްނާ ކަމަށް ވަންޏާ އެ ސޮސައިޓީއެއް ވާނެ އަސްލުގަ ވަރަށް އެކުވެރި ސޮސައިޓީއަކަށް. ދުލުން ކުރެވޭ، ދުލުން ބުނެވޭ ބަހަކަށް ޝައިޠާނާ އިންނާނީ ބަލަބަލާ. إِنَّ الشَّيْطَانَ يَنزِغُ بَيْنَكُمْ. އެހެން ޝައިޠާނާ އިންނާނީ ބަލަބަލާ ދުލުން މީހަކަށް ކިރިޔާ ބުނެލެވޭ އެއްޗެއްގެ ސިފަ ދަމާ ގެންގޮއްސަ މި އޭތި ނުބައި ގޮތަކަށް އަނެއް މީހާ ވިސްނަދީ އޭގެން ކޮންމެސް ނުބައެއް ނެރެން. އެހެން އަސްލުގަ ދުލުން ދައްކާ ވާހަކަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި މުހިއްމު މައުލޫމާތުތަކަށް. ހުރިހާ ބޭފުޅުންނަށް ވެސް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. އަޅުމެންނަކީ ދުލުން ދައްކާ ވާހަކަތަކަށް ވިސްނާ ފިކުރު ކުރާ ބައެއްކަމުގަ ލައްވާށި، އަދި އެ ދުލަށް ރައްކާތެރިވާ ބައެއްކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.